ัสดีค่ะทุกคนตอนนี้นะคะเราก็อยู่ที่งาน Art Exhibition นะคะอยู่กันที่บูธแดงนะก็คืออยู่ตรงชั้น4 This is my friends they are coming Disclaimer ไว้ก่อนเลยว่าเสียงหายเพราะว่าเราเพิ่งขึ้นบันไดมานะคะทุกคนตอนนี้ก็จะมีงานของจ๋านะคะแล้วก็ของแม่ตาก็มีของจีน่านะคะเราจะมา explore อันแรกเลยอันแรกนะคะก็คืออันนี้จะเป็นของจีน่าบทนี้นะคะก็จะเป็นผลงานของจีน่านะคะฝั่งนี้ก็จะเกี่ยวกับต่างจังหวัดเนอะหรือว่าโฮมทาวน์หรือว่าที่โฮมทาวน์ทุกคนก็จะแปลว่าบ้านเกิดของตัวเองนะคะแล้วก็มีเขียนบนราชธานีให้เดาว่าจะเป็นบ้านเกิดของจีน่าดีส่วนก็จะเป็นผลงานของจ๋าอันนี้ก็จะใช้สีแบบว่าสีอะคริลิกสีน้ำมันของจริงก็คือผลงานของแต่ละคนก็จะใช้สีที่แตกต่างกันไปนะคะแล้วแต่ความถนัดของแต่ละบุคคลอันนี้ก็จะเป็นของมาตานะคะก็จะมีให้แบบว่าทุกคนดูแล้วก็เขียนความคิดเห็นลงไปค่ะ Do you wanna try this? You can try your Really? It's gonna be messy For sure It's also gonna be fun Oh my god It's... How about what means that it's hard to open It's not like coffee Last 2 hours, I think. So it's dry out. Like something that is already dry. Oh my god! Now just take that one off. We are finished with this. Yeah. Everyone, this is what I made. How do you feel? This is you can write down what we are thinking. นี่คือแบบเราสามารถที่จะยืนแล้วก็มองว้าว It's you the sculpture zone Mr. Jai is the one who built this So the student wear But the background you built it Yeah it's so cool Everyone can scan here นี่สวยมากเลยอะ It's like art toy but it's not อันนี้คือสวยแบบ It's so gorgeous This one is so beautifulOh no. Actually, it should be like here. Oh no. I think it's too heavy. Oh no, it's so cute. What is that? Oh. What's that? Fish? Well, it's not a whole body. Yeah, what is that? Flying fish and a seahorse. So cool. So cute.Yeah, we finished this zone. Yeah. And we're gonna go to that zone. Guys, you miss Rebecca. No. Okay. Fine, thank you. Oh, I think she go down. Yeah. Oh. And this is the room of art. Yeah, me period. You guys can guess which one is mine. Which one is yours?Actually, I won't find my work too. Is it on this side or that side? No, you can. You should just like pick the one that you think it is. Well, I think it's. I think you'll get this side. It's right? on the. The top. Top one. To this. One. No, it's nearly. This one. Oh, you're really. Guess which one is mine. Whoa, it's so hard.Like your, I think you also don't know. Yeah. This one? No. No. Is it this side? This side. Oh, what? I guess it, that? What? No. This one? Yes. Really? Wow, this one. Quan, you guess so well. Yes, sir. Now you can guess. The style. Style? Quan, you might be intelligent in this art, and you don't know it. Art can be my hidden This is the ถุงผ้านะคะที่ทุกคนจะเอาไปบริจาคให้ทำในไทยซีวิก No This one is the attached because we promote our exhibition Yeah, we have the open day Here we have the park The park, where is itWhere is it? I don't know.
but I think it's because they closed the main one. Oh, so we have to plug on the main one. Oh, flashlight. We. Flashlight. No, it doesn't. No, it doesn't work. See, forgot. Wow.ทุกคนอันนี้ก็คือจะเป็นบูธที่2ที่เรามาวันนี้นะคะผลงานก็จะเป็นลอซูลอซูก็จะเป็นงานนี้นี่นะคะแล้วก็อันนี้จะเป็นของเนนี่นะคะแล้วก็ของจัสตินทุกคนดูความแบบหรูหราแต่เขาอยู่ด้วยกันได้เท่มากอันนี้ก็คือสแกนแล้วก็ไปดูผลงานศิลปินได้นะคะทุกคนอันนี้คือเสียใจมากก็คือกล้องมันตัดไปกระทันหันใช่ไหมแต่งานเพื่อนๆกลุ่มนี้คือสวยมากเดี๋ยวจะแปะไว้นะทุกคนถ้าใครสนใจที่จะดูเพิ่มเติมก็เดี๋ยวเราจะแปะ QR code หรือว่าจะเป็นลิงก์ไว้ข้างล่างคลิปเลยนะคะทุกคนเนี่ยค่ะก็จะเป็นงานของทอมมี่ทีแล้วก็จิวก็คือเป็นงานที่น่ากลัวอยู่เพราะว่าสีมันเลเวอร์นี่นะคะอันนี้ก็น่าจะเป็นของจิวนะแล้วก็วันนี้โคตรสวยเลยอ่ะอันนี้ดีมากใช่อันนี้เขาบลิงอิงค์ yeah they use ink เนี่ยค่ะคือมันแบบ like it's very messy ทุกคนอันนี้ก็จะเป็นนี่จะเป็นงานของนูชี่นะคะแล้วก็เข้าตังนะคะคืองานเขาจะแบบว่าเป็นเกี่ยวกับการศึกษาไทยนะทุกคนแต่ด้านนี้ด้านนี้ไม่แน่ใจที่จะเขียนว่า What is that? It's the weirdest way to die Oh But it's rarely related because this one is from the style like Thai schoolAnd this one is, you die from it. I have no idea. Die. You die. Oh man, it's so cool. What is yours? Yeah. What is yours? What is yours?Oh, we just friends. Can we open this? No, we can't. New future gray hair nails. We can put something on here. Here, I mean here. I want to put something. This is mine.คือแบบอันนี้ดีเทลมากอะโอ้ว้าว This one is so cool อันนี้จะเป็นผลงานของนักเรียนเกศิบนะคะใช่เราไม่เคยทำอันนี้ก็จะเป็นผลงานของน้องเกศิบใต้บันไดอีกที่หนึ่งว้าวคือเขาจัดดีอยู่นะก็มาถึงที่บูธสุดท้ายนะคะเอ้ยไม่ใช่บูธสุดท้ายสองบูธสุดท้ายก็คือบูธเราทุกคนกำลังอยู่ที่ Oracle Zone นะคะ Wait, I don't have anyone. The first one is a pass. Yeah, the first one is a pass. The second one is your person. The moment will be your task. And you try to have anyWow. A past, present, and future? Future. The like last one is a future, the most important one. Listen with your heart. Wow. It's all heart? It's all, I think it's all heart related. Oh, this person. Oh,
คือทุกคนเดี๋ยวเราจะมาบล็อกกันนะคะอันนี้จะเป็นผลงานของจีนนะคะแล้วก็อันนี้ของนี้นะคะแล้วก็มีคนนี้ของเราเองหัวข้อเราก็จะเป็นการ exchange เนาะนี่นะคะเราจะเข้าไปคือข้างนอกเราตั้งเป็นเรื่องคริสต์มาสเพราะว่ามันค่อนข้างความรู้สึกแบบวอร์มทุกคนมันเป็นความรู้สึกอบอุ่นใช่ไหมแล้วเราก็ค่อนข้างเข้าไปเรื่องอันนี้คือทุกคนก็จะสามารถที่จะ bring some candies but it's all almost gone ก็คือมีคนแบบเอาไปเยอะแล้วนะคะก็คือบอกว่า you can take and leave the message here ตัวของตกแต่งก็คือหลุดกันเยอะมากอันนั้นก็เป็นงานของเรานะคะที่เราทำแบบดิจิตอลทั้งหมดเลยฝั่งนี้แต่ว่าอยู่ในกล้องคือสวยมากทุกคนคือเราก็จะมาดูวันแรกนะคะ approach for proposal นะคะถ้าเป็นผลงานนี้ก็คือกะจะบอกว่าแบบการที่เราเข้าหาใครสักคนเรามีจุดประสงค์อะของเรานะคะที่แบบว่าทุกคนก็จะไม่เหมือนกันเนาะอันที่2ก็คือปีนขึ้นไปให้ถึงขั้นสุดแล้วก็ผู้ชายอีกคนนึงนะคะที่แบบพยายามที่จะเข้าหาเหมือนกันก็คือเราอยากที่จะอยู่ตรงกลางของกันและกันแล้วต่อไปก็คือจะเป็นอันนี้นะคะอันนี้เป็นออยล์คัลเลอร์นะคะเป็นสีน้ำมันแล้วก็อันแรกก็เป็นสีน้ำมันคือเราถนัดสีน้ำมันมากทุกคนอันนี้ก็จะใช้อิงในการปิ้นนะคะแล้วก็ใช้นิวพอลิชนะคะในการที่เราจะแบบลงสีพื้นหลังอันนี้นะคะก็คือแคปชั่นมันจะเป็น what you like is what I like มันเหมือนกับว่าแบบถ้าคนชอบอะไรเราก็จะชอบด้วย like that you leave is like sometimes that we แบบ enjoy กับภาพตรงหน้ามากเกินไปใช่ไหมเราก็จะลืมคนข้างหลังทุกคนก็คือแสงสว่างข้างหลังบางทีเราลืมมองไงก็อันนี้ the brightest in the darkest เนี่ยค่ะคนเห็นน้องไหมก็คือน้องอ่ะจะอยู่ในจุดที่แบบดำมืดที่สุดในภาพนะคะแล้วแบบมันก็จะสื่อถึงความแบบว่าในวันที่มันแย่ใช่ไหมเราก็ยังมี inspiration อื่นที่แบบอยู่ข้างบนอ่ะก็คือเหมือนแบบสื่อถึงความแสงสว่างหรือแบบ passion ที่เรามีที่เรามองไม่เห็นในวันที่เราตกต่ำอะไรอย่างเงี้ยอันนี้งานว่า thank you next นะคะก็คืออย่างที่คนเห็นนะคะคือภาพแบ็คกราวด์ใช่ไหมมันก็จะดำๆตามแบบทำเฉดนะคะตรงนี้คือแสงเข้าไม่ถึงก็จะดำแล้วก็จะค่อยๆเรียงมาสว่างขึ้นอันนี้นะคะก็จะเป็นเบิร์ดที่บินออกไปนะคะแล้วก็ข้างนอกอ่ะแสดงให้เห็นเป็นความเบลอที่เราไม่รู้อ่ะก็มันก็อาจจะเป็นความสุขของคนอื่นนะคะก็คือนกมันอาจจะสื่อถึงสิ่งที่เข้ามาในชีวิตเราทุกคนคือมันเยอะมากๆตัวน้องแทบไม่รู้เลยว่ามันจะอยู่กับเราหรือมันจะออกไปตอนไหนใช่ไหมก็คือพอมันอยู่กับเราแล้วอะแล้วมันก็ลอยออกไปก็คือมันไม่ได้อยู่กับเราตลอดใจการที่เราพูดว่าขอบคุณแล้วก็ปล่อยให้เขาไปตามทางของเขาอะนี่ก็คืองานทั้งหมดของเรานะคะทุกคน Oracle Hill สวนใช่ไหมที่เพื่อนเราเมื่อกี้เขามาดูกันก็คือจะหยกจะมีเป็น Oracle Card ที่เป็นเกี่ยวกับความรักให้ทุกคนมาเล่นฮิลใจกันก็เหมือนเราอกหักมาแล้วอะไรอย่างเงี้ยใช่ไหมก็มาเล่นกันได้นะอะไรประมาณนี้เนี่ยค่ะก็จะมีอยู่50ใบอันนี้ก็จะเป็นผลงานนี้นะทุกคนก็นะคะไปดูกันเป็นงานแรกอันที่2คือมันสวยมาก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 อันนี้แสกก็จะแบบเข้าขาแบบว่าตรงๆเลยโคตรสวยอ่ะทุกคน มีคนบล็อกแล้ว1อันนี้นะคะก็คือจะเป็นของจีนโอ้มายก็อดมันหลุดอีกแล้วอ่ะคือมันหลุดบ่อยมากอ่ะทุกคนคือเราเอาดอกไม้กุหลาบมาตกแต่งคือมันจะเป็นเหมือนโซนรางนิดนึงมันมีความสวยในตัวของมันคือแบบคนมาใช่ไหมเขาก็จะชมรูปนี้เบอร์คือมีแต่คนชอบรูปนี้แล้วก็อันอื่นก็คือสวยฉันต้องแบบชอบสัตว์ให้เด็กสาวดีโอ้มายก็อดฮาวแม่มดแล้วหนึ่งว้าวมันเหมือนตอนทำสลัมตอนเด็กแบ็กเมจิกอะแต่มันคือแบบมันคือเยลโล่เยลโล่เมจิกOh, anywhere you just
เช็ค only one เช็ค only one โอเค I'm gonna hold it so I'm changing one can you take this สนุกกัน and what is that you need to read it from choose the first one is a pass choose love you wasted your time yes one you're still single come on man you will die yeah I will die single okay What is that? Present. I love you. Oh. You got married. There is someone. There is someone. One is born, one is standing. Now I know. Now I know why you are coming to the school early. Now choose one. Future. Alone. What's there? Alone. Love. Who you are. So which means that give up. Nobody for you. Yes, I need to love myself. Not gonna work out, so self-love is better. Yes, self-love. Stay alone, better. Nice. Yeah. I go where you put it. อันนี้คือเสร็จจากบูธของเราแล้วเรากำลังจะไปบูธของจีแล้วก็บูธของอินอินแล้วก็เพิร์ลนะคะ Oh there's people there is our friends Hello อันนี้ก็จะเป็น this is artist for this booth Oh and tea also. Oh what is that Oh my god we cannot enter because of this Oh my god อันนี้ก็จะเป็นผลงานของทีนะคะ This is T-Berg and this is Pearl and Inin It's all broken This Can we open the light? Yeah, so open the light Oh This is not supposed to เขียนเลยไหมเขียนแล้วอะไรอ่ะ Here Much potential Much potential Oh Oh. The school forgot to pay their tuition bill. I know. Which one? มันต้องเสียปลั๊กอยู่ไหนอ่ะ เสียปลั๊ก ไม่สปาร์ค เพื่อนก็จะแบบว่าทักครชีนะคะ สวยมาก อันนี้เป็นของทีนะ ผลงานทีเสื้อสวยมาก แล้วก็อันนี้จะเป็นกระจกนะคะ แล้วก็มีเสื้อ คนน่ารัก แล้วก็มีแต่นี้ก็จะเป็นผลงานของอินอินนะคะคืออินชอบคนนี้มากเราไม่รู้เขาชื่ออะไรแต่อินชอบมากก็อินชอบแมวนะคะนี่ก็คือจะเป็นแมวของอินนะคะน่ารักมากแล้วก็อันนี้ก็จะเป็นผลงานของเพื่อนๆรวมกันเนาะ It's too light อันนี้ก็จะเป็น dress ที่ Pearl ปักนะคะคือสวยมากShe's gonna wear this to prom and this is her work คือสวยมากอันนี้ก็คือใช้สีแบบสีจริงๆน่าจะเป็นอะคริลิกแล้วนี่ก็จะเป็นออยล์นะคะ
วยมากสวยมากๆก็จะมีทั้งผลงานอิ่มๆแล้วก็ของทีค่ะส่วนด้านนี้ก็จะเป็นอันนี้ก็ของอินอินใช่แล้วก็จะมีเป็นให้คอมเมนต์ตรงนี้นะคะตรงนี้เลยแล้วก็จบแล้วนะคะทุกคนทำอะไรกันครั้งนี้มันจะเป็นแบบครั้งท้ายๆที่เราจะได้เห็นวิวนี้กันใช่ This is our school view อันนี้ก็จะเป็นแบบบูธสุดท้ายที่เรามาแล้วนะคะก็จะเป็นผลงานของริวชูเหลียนแล้วก็ปลาเนาะเนี่ยค่ะคือแบบมันเหมือนสวนดอกไม้มากทุกคนเพราะว่าเพื่อนจัดเป็นแบบนี้นะคะอันนี้น่าจะเป็นโซนที่แบบว่าของปลาสวยมากสวยมากนี่คืออะไรนี่ดูนี่สวยมากเลยค่ะนาฬิกานั่นก็คือจะเป็นผลงานของเพื่อนบนกันนะอันนี้ของริวสองได้ก็ตามนี้นะคะอันนี้น่าจะเป็นของชูเดียนอ่ะเขาแตะไอจีด้วยแกแต่ไรแต่ไอจีโปรโมทไอจีเฮียคือเนี่ยทุกคนไปพอกันได้นะเขาโปรโมทขนาดนี้แหละสวยมาก It's like in a garden อันนี้แบบ it's beautiful yeah ตอนนี้ทุกคนหมดแล้ว You said you feel aloneYou could have called somebody near instead of waiting half a year for me to see your face